โอ้ย แล้วมึงเนี่ยข่อยเศร้าเหยียบตาย หมู่เจ้าเบิ่งแน่ บ่เห็นปลาคอ โอ้ ปลาดุกใหญ่ ปลาดุก ปลาดุกเป็นตัวใหญ่ให้ได้ ครับ ปลาดุกครับ ปลาคอน้อยได้อยู่สองตัว เขาบอกว่าให้จับตัวเดียว จะจับสองมือ เอามันใหญ่ใจอยากได้สี่คนน่ะ บ้วนแล้ว โอ้ เนี่ยครับ เทออกแต่ละเทื่อ ปลาดุกใหญ่ ปลาดุกใหญ่ตัวงามครับคุณน่ะ ปลาใหญ่ถุงหอยเจ้าอยู่นี่ เนี่ย มีแต่ปลาคอใหญ่เลยนั่ง มีแต่ตัวงาม รุ่นส่ำแขนครับ รุ่นกลาง อ๋อ รุ่นกลาง ครับ โอ้ เต็มลังอัดยัดเลย ครับ ผมว่าหกลังนี่สิพอมายุบตรงเลย ปลาก็ซื้อกระชากอยู่ในบ้านเขาแหละ ครับ นี่ก็มาเนี่ยครับ นี่ได้ 11,700 ครับ ได้ 11,480 บาท ครับ เป็นแถมมาอีก 200 เป็น 11,700 เนาะ แม่นครับ โอ้ หมานอยู่ ปลาสี่ลัง ครับ หมานครับ สวัสดีครับ มื้อนี้บ่าวสงกุลาสิพามาสาปลาอยู่หน้าเซียนเจมส์นะครับ สวัสดีครับ เซียนเจมส์ครับ ครับ สวัสดีครับผม แนะนำตัวจักหน่อย ครับ แน่ ผมนายกฤษณา ขันแข็ง หรือว่าเซียนเกมครับ มื้อนี้สิพามาสาปลา ครับ หน้าเสียวครับ หน้าติดลำน้ำเสียวครับ ครับ ลำน้ำเสียวอยู่นี่ ปลาเป็นตาหลายปลาปีนี้ ท่านได้ลงไปฮอดเครื่องนึงอยู่ครับ เก็บบ่องนี้มันได้สองลังแล้วครับ มาเบิ่งเลย ลังนี้ก็เต็มเลยครับ ปลาคอใหญ่เนี่ย ปลา เนี่ย มีแต่ปลาคอใหญ่เลยลัง มีแต่ตัวงาม ครับ เต็มลังพุ่นเลย ลังพุ่นก็เต็มแล้วครับ ครับ นี่ ลังนี้สิเป็นรุ่นส่ำแขนครับ รุ่นกลาง อ๋อ รุ่นกลาง ครับ โอ้ เต็มลังอัดยัดเลย ครับ ผมว่าหกลังนี่สิพอบ่บุ ปลา อันนี้ก็กำลังเริ่มแล้วครับ ครับ นี่ใส่ก็สิได้ นี่ ครึ่งลังแล้ว ลังนี้ได้ครึ่งหนึ่งแล้ว ครับ ไปครึ่งหนึ่งแล้ว เต็มสองลังแล้ว ครับ เต็มสองลังแล้ว ลังที่สามได้ครึ่งหนึ่ง ครับ กำลังคัด มุ่น อันปลาน้อยเฮาบ่ได้ใส่หั่นแน่ครับ ปลาน้อยต่างหากครับ ปลาคอน้อย โอ้ หนองบักใหญ่เลยครับ หนองนี่ บ่ได้จักคน ได้โพด เสียบ่ ปลาด ปลาคอใหญ่ ได้อีกแล้ว ประมาณ 2 ประมาณโล 2 ตัวนี้ ประมาณโล 2 ครับ 2 ขีด พ่อแม่ค้าเก่า แม่ค้าเก่า สวัสดีครับ อันนี้สั่งเลยสั่งครับ เป็นไง ปลาหลายบ่ ช่างถัง สุดยอดครับผม ว้าย ข้าก็คิดอันหมอลำ ท่าน สท คือห้องแฮง แล้วมึงเนี่ยข่อยเศร้าเหยียบตาย หมู่เจ้าเบิ่งแน่ บ่เห็นปลาคอ โอ้ ปลาดุกใหญ่ ปลาดุก เอาไปไกลๆ นะ เอาทำไมบ่ ได้ ปลาดุกใหญ่ ปลาดุกใหญ่ ข่อยเศร้านะ มันเป็นปลาดุก ครับ ยังไม่ถึงครับ โอ้ย ปลาดุก เอาไป ปลาดุกใหญ่อะ เฮ้ย นี่ครับ เป็นบ้าเนาะ ข่อยว่าปลาคอเนาะ ลูกบ้านเขา เป็นท่าน สท ป่ะนี่ เอาเบิ่งหาช่างถัง ปลาดุกใหญ่จังวะเนาะ ปลาด ปลาดุกเป็นตัวใหญ่ให้ได้ ครับ ปลาดุกครับ คุณน่ะ ส่ำแขน ดูครับ อันนี้ตัวน้อยนี่ครับนี่ เอ๊ะ แม่ครับ เอาตัวน้อยมาให้เมืองครับ เดี๋ยวสิว่า โอ้ย เดี๋ยวเอาตัวนี้มาให้เมืองอีกครับ แม่นท่าน สท ป่ะนั่นน่ะ แม่นจ้า ท่าน สท ได้ครับ ท่าน สท บัวแย้ม จำปาทิพย์ครับ มันเป็นดารานี่ คือจับปลาดีแท้เนาะ จับดี อุ้ย เจ็บไปบ่ จับไปเฮ็ดหยัง แต่ว่าสิเอาตัวนั้นมันได้ ตัวนี้ ตัวนี้ เอานี่ เก็บได้พอเครื่องละไปครับ ได้สามลังละตัว ถ้าได้เครื่อง เอาไปแล้ว ได้ปลาสามลัง ได้พอปลาด เอา จับไว้น่ะ เอาให้ได้เด้อ โอ้ย ไปแล้ว โอ้ย ไปแล้วบัด ตัวนั้นเลียนมา เลียน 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 มันหลายหลายยังจับตัวไหนครับ โอ้ พี่ น้อง ไม่ก็ได้ตัวเรานี่ ว้าย มันตัวใหญ่พอกูกำไปอยู่ เอา จับได้บ่นั่น ปลาคอใหญ่ ปลาคอน้อยครับผม โอ้ โอ้ย ปลาคอน้อยได้อยู่สองตัว เขาบอกว่าให้จับตัวเดียว จะจับสองมือ เอามันใหญ่ใจอยากได้สี่พุ่นน่ะ บ้วนแล้ว เสียของเขาอ่ะ เสียก็ว่าจับปลาสองมือบ่ได้นะ เซียนมีนกับมาสายเซียนเกมครับ สวัสดีครับ สวัสดีครับ น้องมีนครับ เอา เอาน้ำปลาคอใหญ่ตัวนั้น นี่นาดีๆ อย่าดีแก่จิ้มอยู่หรอกเด้อ เอาปลาขึ้นจากสาก็ต้อง ข่อยถวาย ใส่เชือก ข่อยถวายผ้าแทนอยู่เด้อล่ะมื้อนั้น ดึงขึ้นเอาครับ แต่ละปาดได้พอ 10 โลป่ะครับนี่ ได้อยู่ ประมาณ 10 โลเนาะ ประมาณ 10 โลอยู่ เอาไปล้างออกก่อนเนาะ คือบ่มา ดุกใหญ่ ปลาดุกใหญ่ตัวงามครับคุณ พ่อใหญ่ ถุงหอยเจ้าอยู่นี่ นี่จะปลาตัวงามๆ เอา มาเก็บอันนี้ออกเด้อ เอาถังคูหน่อยมา เต็มมือเลย ใส่ละปลา ไปเอาปอกุ้ง ปลาเข็งใหญ่ครับ อันนั้นน่ะหมู่จะเอา ทำฟาร์มมาเลยตอนนี้ ปลาดุกตัวงามเนาะ ใส่พ่อลังไปปลาดุกนะ ปลาดุกแบบนี่ครับ ว่าหัดเต็ม ครับ นี่นะครับ น้องแก้วคนคัดปลาครับ ปลาไหลใหญ่ครับ เฮ้ย แล้วเบิ่งนี่ จังไดจังจับได้ครับบัดนี้ เพิ่น เต้นคุบเอาแล้ว เป็นไดบัด ปลาไหลใหญ่ครับ ปลาไหลใหญ่ ปลาไหลใหญ่ ไม่ใช่งูนะครับ เอาจับใส่วิ่งมันกัน ไปใส่ถุงแหล่ไว้พะนะ ครับ มื้อนี้พ่อสาปลาได้สี่ลังครับ เขาจะเอาปลามาขายตลาดชุมพลครับ ใช่ เพิ่นกำลังจะเอาปลาลง ครับ ได้ไหม หนักไหม ปลาคอสี่ลังเนาะ สวัสดีครับ ครับ สวัสดีครับผม ชื่อหยังเนาะครับ ชื่อจุก ชื่อจุก ร้านขายปลา พ่อใหญ่จุก แยกสัมผัส อำเภอชุมพลบุรี จังหวัดสุรินทร์นั่นล่ะ ครับ อันนี้เอาปลามา อันนี้เอาปลามาขาย เพิ่นเอาปลามาส่งให้นี่ เขาก็บริการ ครับผม บริการลูกค้า เอาลงรถให้เลย ท่านผู้ใดสิส่งก็ส่งได้ แต่ว่าก็ต้องโทรแจ้งก่อน ครับผม อันโทรแจ้งว่าปลาสิมาส่งเนี่ย ปลาก็ซื้อราคาคือในบ้านเขาล่ะ ปลางามๆ คือปลาคอก็เป็นไซส์ มีหกไซส์ ปลาคอใหญ่นั่น ปลาคอที่หกคัดได้หกรุ่น เจ็ดรุ่น ครับ มีใหญ่กลางเล็กป๊อกแป๊กจิ๋วแป๊กหลอด อ๋อ ใหญ่กลางเล็กป๊อกแป๊กจิ๋วแป๊กหลอด ครับผม มันจะมีแบบ เดี๋ยวสิคัดไซส์ให้เบิ่งล่ะ มีไซส์ใดเป็นไซส์ใด ตามสเต็ปตลาด นี่รุ่นใหญ่นะครับ ครับผม นี่นะ อันนี้ไซส์ใหญ่ป่ะครับ ไซส์ใหญ่นี่ ไซส์ใหญ่ นี่ไซส์ใหญ่ ประมาณเท่าไหร่ครับไซส์ใหญ่ ประมาณโลกว่า โลกว่าเนาะ ครับผม โลกว่า โลกว่าก็ตัวใดพอดีได้ก็ดีดให้เลย ครับ ไซส์ใหญ่โลกว่า ครับผม สำหรับซื้อโลเท่าไหร่ครับนี่ อันตอนนี้ไซส์ใหญ่โลละ 80 บาท ไซส์ใหญ่โลละ 80 ครับ ผม ไซส์ใหญ่โลละ 80 โอ้ ตัวใหญ่ครับ อันนี้ไซส์ มันมีรวมกับป๊อก อันนี้ใหญ่ป่ะครับนี่ อันนี้บ่ใหญ่ ปลารวมครับผม ปลารอง ปลารอง ครับผม นี่มาใส่นี่ ต้องมาใส่นี่ ป๊อก อันนี้นะครับ นี่เด็ด ปลาป๊อก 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 เออ เอิ้นปลาป๊อก ป๊อกคือจักขีดครับนี่ ปลาป๊อก นั่นแหละ ผู้แซ่บตัวใหญ่ โอ้ ป๊อกป๊อก ครับผม แล้วมันจะมีปลาจิ๋ว ปลาแป๊ก อันรับซื้อโลเท่าไหร่ครับป๊อก ป๊อก อันนี้ 80 70 60 โอ้ 60 มันไล่ตามกันเลย ครับ มันจะได้ไซส์ เหลือ 12 15 โล เหลือ 12 โลครับผม กะตา 3 โล ครับ ปลารวม ปลารวม 8 เหลือ 5 ปลารวม เหลือ 5 โล จิ๋ว อันนี้ปลาจิ๋ว ครับผม โลละ 50 ป่ะครับ ครับผม จิ๋ว 50 คันขายปลีกก็บอกว่าตัวดอก ขายปลีก ส่วนมากมันบ่ได้ขายปลีกดอก คันขายปลีกก็โลละ 60 บาทเด้ ประมาณ คันขึ้นรถ ครับนี่ ปลาจิ๋ว ปลาจิ๋วนะ คันว่าบอกตัว คันว่าช่วงปลาอื่นๆ นี่ตีเป็นปลาจิ๋วได้ ครับ แต่คันว่าปลาหลายๆ แห้งๆ เนี่ย ตีเป็นปลาจิ๋วบ่ได้ ไซส์นี่ต้องเป็นปลาแป๊ก ครับ มันตามตลาด ตอนนี้ปีนี้ขายปลาบ่ปานใด ครับ คันซุมปีนี้มาถึงญาติกันถ่ากันเลย ถ่ากันญาติกันเลยปีนี้ ปกตินี่ปลาสิราคาดี สิคัดไซส์ให้งามๆ ปีนี้ปลาหลาย ปลาหลาย มันทั้งถุงทั้งหยังเขาก็มีปลาหมด ครับ เขามีปลาหมดเลย ปลาจิ๋วรับซื้อ ปลาจิ๋วรับซื้อโลละ 50 แต่ก่อน อันนี้ 40 ป่ะครับนี่ ครับผม นี้เขาเรียกแป๊กใหญ่ แป๊กใหญ่ กับแป๊กหลอด แป๊กหลอด ครับผม อันนี้แป๊กหลอด แป๊กใหญ่ โลละ 40 คันสมมุติว่าปลาอึดๆ ตัวนี้ตีเป็นจิ๋วก็ได้ ครับ คันว่าตลาดมันขายดีนะ ครับ ครับ คือถ้าตลาดขายดีเนี่ย มันกิโลละ ซื้อโล 50 ขาย 60 ก็ได้ แต่ว่านี่ปลามันหลายแฮง ครับผม เขาก็ซื้อตามกันหมด ครับผม อันนี้เขารับซื้อปลามาโดนแล้วครับ ซื้อมาโดนเลยครับ นี่ปลาเขาบ่ได้ส่งเขานี่ ปลาราคาส่งเขาบ่ได้ตั๋วนี่ เนี่ย นี่ส่งเนี่ย ยังบ่ได้เก็บเงินนี่ ราคานี่ ครับผม บ่ตั๋วดอก ปลาใหญ่ซื้อส่ำนี่ล่ะ ซื้อ 80 ได้ 85 ได้ 5 บาท ครับผม นี่ซื้ออันนี้ยังบ่ได้เก็บเงินเขานี่ ของวันที่ 15 มันสิเป็นจังซี่ มันไปตามสเต็ปของ แต่ละมื้อเนี่ยซื้อหลายปานใดครับ ประมาณจัก เอาขาไผขามัน คันว่ามาบางเทื่อเขาก็กดเขาเลย บางเทื่อเขาซื้อบ่ได้ขาย คันว่าขาเขาซื้อเขาก็ซื้อปกติ ครับ คันว่าขายตัวนึงเสร็จ มื้อหนึ่งเนี่ยซื้อได้หลายร้อยโลบ่ครับ ซื้อเขาก็รับ คันว่าปลามันอังกัน ครับ คันปลาอังกันจังซี่เขาก็เซาให้ลูกค้าเขาหยุด เดี๋ยวเอามามื้อนั้นมื้อนี้ค่อย อ๋อ ผัดกันขึ้นผัดกันลง คันว่าปลาขายดีปุ๊บ ขึ้นมาซุมเจ้าเลยก็ได้ ครับผม ก็ขึ้นของเจ้าของนำสินะ ทางไหนครับ มารับซื้อเอานี่ ทางหนา กรุงเทพฯ พุ้นติ อันเขาขึ้นทางนี้ตัว ตามขึ้นเลย อันมาบางเทื่อก็แล้วแต่ลูกค้าเขาแหม สารคามจังซี่ อ๋อ บางเทื่อมีขอนแก่นก็มีจังซี่แหม ครับผม เออ ปลาไปถึงโล ปลาด่วน เพิ่นก็ซื้อโตสดไปจังซี่บ่ ครับ ครับผม ซื้อสดล่ะ แต่ต้องเฮ็ดปลาให้เขางามๆ ครับ เพราะว่าเขาสิซื้อแต่ปลาสด คันปลาน็อกเขาซื้อไปบ่ได้ ครับ เดี๋ยวมันตายเขาไปขายบ่ได้ ครับ ปลาตายมันเป็นราคาหนึ่งเลย ครับ จากผมซื้อ 80 บาท เหลือ 60 บาทหรือ 70 บาท มัน อันนี้ขึ้นจากสระมาใหม่ๆ เลยครับ ครับผม อันนี้ปลาสระมาใหม่ๆ นี่เขาก็ซื้อได้ ปลาเหลืออีก 14 โล ปลายัง 17 17 หักตะกร้า 3 โล เหลือ 3 โล เหลือ 14 โล เหลือ 14 โล ครับผม ต่อมาก็เป็นปลารอง ปลารอง ปลารอง ดีดให้หน่อย ดีดให้หน่อย อ้าว 16 โล เหลือ 13 โล 6 เหลือ 13 เขาก็ซื้อได้ตามสเต็ป ระหว่างอันแยกปลานี่เซียนเกมไปกินก๋วยเตี๋ยวถ่าครับ ครับ แซ่บครับ ก๋วยเตี๋ยวกระป๋อง ครับ เตี๋ยวไก่ มื้อแล้ว รวมแล้วได้ปลา 204 โลนะครับเนาะ ครับผม 16 บวก 54 บวก 11,480 บาท 3 โอ้ 4 หมานเลยครับ บอกอ้ายอยากให้อันบอกเบอร์โทรนะ ผู้ใดอยากมาขายปลานำ ผู้ใดอยากมาขายปลานำก็ 089 945 1225 ครับผม ครับ แต่โทรมาล่วงหน้าก่อน เดี๋ยวจะได้หาลูกค้านะ ครับผม ผมเคยก็อันซื้อจุกเราพ่อใหญ่จุกตลาดปลาเรา ครับ ไม่ซื้อผู้เดียวนั่นล่ะ ครับ ขอบคุณครับ ปลาหน้านั่น ครับ ปลาเลี้ยงบ่เอาดอกเด้อ บ่เลี้ยงปลา เลี้ยงแต่เด็ก ครับ มื้อนี้ประมาณนี้ครับ นี่ได้ 11,700 ครับ 11,400 เอ้ย ตรงที่ว่าก็อยู่ในเจ็ดเลยครับ แถมให้ เออ ได้ 11,480 บาท ครับ เพิ่นแถมมาอีก 200 เป็น 11,700 เนาะ แม่นครับ โอ้ หมานอยู่ ปลาสี่ลัง ครับ หมานอยู่ครับ ได้ 200 โลเนาะ ครับ ครับ สำหรับวันนี้ขอบคุณเซียนเกมหลายๆ ครับ ครับผม ครับ สวัสดีครับ